สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสุผู้สุคนค่ะ ทักทายกัน บ่ว่าสิเป็นไผอยู่ไส ขอบคุณหลายๆ ที่ติดตามข่าวคราวเกี่ยวกับหมอร้องหมอลำศิลปินคนดังต่างๆ มีมาฝากมาต้อน เอามาเว้าสู่กันฟังพี่น้อง ผ่านช่องดีเจสาวน้ำยืน อีสานออนซอนนะคะ มื้อคืนนี่ค่ะพี่น้อง มื้อคืนนี่สาวน้ำยืนได้เว้าถึงเรื่องของอีหล่าอุ๋งอิ๋ง แล้วก็น้องวันใหม่นะคะ เห็นเพิ่นชวนน้องมานอนบ้านพี่น้อง เห็นอีหล่าอุ๋งอิ๋งเนาะ ชวนน้องมานอนบ้าน แล้วก็ได้เห็นคลิปเกี่ยวกับประวัติ เกี่ยวกับเรื่องราวชีวิตของน้องวันใหม่ ผ่านช่องของพ่อกานต์ชัยพี่น้อง ก็เลยว่าหลายคู่หลายคนก็ ลุโตนพี่น้อง ลุโตน น้ำตาคลอ น้ำตาไหลนำ ขนาดพ่อกานต์ชัยก็ยังว่าเกือบน้ำตาไหลพุ้นละพี่น้องค่ะ ก็ได้เว้าผ่านไปเนาะ สำหรับคลิปในมื้อคืนนี้ เพราะว่าเพิ่นมาทำการแสดงอยู่ทางขุนหาญ จังหวัดศรีสะเกษ ก็ใกล้บ้านอีหล่าอุ๋งอิ๋ง อีหล่าอุ๋งอิ๋งก็เลยชวนน้อง ชวนน้องมานอนบ้าน แน่นอนค่ะพี่น้อง มื้อนี้พ่อๆ แม่ๆ ในวงหลายคู่หลายคน รวมไปถึงน้องวันใหม่ กะมาพักผ่อน มานอนอยู่บ้านอีหล่าอุ๋งอิ๋ง แล้วรอบรั้วบ้านอีหล่าอุ๋งอิ๋งมื้อนี้ มีหยังเกิดขึ้นแน่ ถ้าเว้าตั้งแต่เช้าตากข้าวซะแล้วพี่น้องเอ๋ย ถ้าเว้าตั้งแต่เช้าตากข้าวว่าซั่น เพราะว่าเบิ่งมื้อสองมื้อมานี่มีฝนเนาะ หลังจากที่เกี่ยวข้าว เพิ่นก็เอามาตาก มาตากเดิ่นหน้าบ้าน ลานปูนหน้าบ้านพี่น้อง หลังจากนั้นมีฝนมาก็เลยต้องปิดไว้ กวาดตุ้มใส่กัน เอาผ้ายางคลุมไว้ก่อน ปิดไว้ก่อนแม่นบ่ มื้อนี้บ่ว่าจะเป็นพ่อต้น วิมลชัย อีกหลายคู่หลายคน ซอยกันสะซะแล้วพี่น้อง บัดตานี้ หลังจากคลุมไว้ ปิดไว้แม่นบ่ มื้อนี้ เอ๊ะ คือจั่งมีแดด ซอยกันสะออกซะแล้ว เห็นบ่ล่ะพี่น้องคะ มาพักบ้านลูกสาวก็บ่อยู่บ่เซาเด้ พ่อๆ แม่ๆ ก็ได้ มาพักบ้านลูกสาวก็พากันสะ สะข้าวตากออกซอยกัน ตากข้าวซอยกัน คือว่านะคะ ก็เป็นอีกหนึ่งภาพแห่งความอบอุ่นที่เกิดขึ้นอยู่ทางบ้านอีหล่าอุ๋งอิ๋ง ส่วนน้องวันใหม่ก็มาพักผ่อนคือกันเนาะ มาพักผ่อนคือกัน หลังจากพักผ่อนแล้วก็ตื่นมา ตื่นมาก็หิวโลดพี่น้อง ตามประสาเด็กน้อย 13 ปีนี่ถือว่าเป็นเด็กน้อยอยู่เด้พี่น้อง กำลังกินกำลังนอน แต่ว่าบ่ค่อยได้นอน คือว่านั่นล่ะเนาะ ต้องสู้ บ่ค่อยได้นอน ชีวิตที่แบบว่าต้องดิ้นรนต่อสู้ สำหรับน้องวันใหม่ก็ได้ แต่ว่าอารมณ์ดี เป็นคนอารมณ์ดี กำลังกินกำลังนอน ตื่นมาหิวโลด มีเสียงแซวแว่วๆ ในคลิปว่ามื้อเช้าบ่แม่นเบิดสองกระติบปู้นบ่ หนูกินแค่สองคำ ว่าซั่น หนูกินแค่สองคำ ว่าซั่น เอาละพี่น้องค่ะ ตื่นขึ้นมาก็หิวเลย หิว พอหิวก็ต้องเข้าในเมืองซั่นแหล้วเนาะ หาแนวกินในเมือง ไปซื้อโน่นนั่นนี่ คือว่านะคะ ก็เลยพากันเข้าในเมือง เข้าในเมืองก็เห็นกินอีหลี สำหรับน้องวันใหม่ก็เห็นกินอีหลีพี่น้องค่ะ ก็ถือว่าเป็นมื้อหยุดพักผ่อนเนาะ สำหรับมื้อนี้ หลังจากทำการแสดงมามื้อคืนนี้ แม่นบ่คะ แล้วก็มาพักอยู่บ้านอีหล่าอุ๋งอิ๋ง ได้พากันออกมาในเมือง เข้ามาในเมืองในโตจังหวัดศรีสะเกษ มาช้อปปิ้ง มาจับจ่ายซื้อของว่าซั่นเถาะพี่น้อง ก็ตามนั้นนะคะ นี่คือรอบรั้วบ้านอีหล่าอุ๋งอิ๋ง นอกจากนั้นมื้อนี้ทางบ้านอีหล่าอุ๋งอิ๋งก็เห็นปู่เนาะ เห็นปู่เพิ่นเกี่ยวข้าวมื้อนี้ หลังจากที่ในส่วนของพ่อเอกเนาะ เพิ่นเกี่ยวแล้วเนี่ย กำลังตากอยู่หน้าบ้านเนี่ย ปัตตานีในส่วนฝั่งของปู่ ของปู่เพิ่นก็กำลังเกี่ยวข้าวอยู่มื้อนี้ เก็บปลาแหมพี่น้อง เก็บปลาข่อน เก็บปลา ได้บักหลายหนึ่ง ได้บักหลายหนึ่ง เนาะ เกี่ยวข้าว ปัตตานีรถเกี่ยวเหยียบไปแม่นบ่พี่น้อง ปลาเขาก็ดิ้นขึ้นมา เพิ่นนำเก็บปลา อุ้ย ได้หลายอยู่เด้พี่น้อง มีอยู่ มีหลายอยู่นะคะ ก็เป็นการบรรยากาศของการเกี่ยวข้าวล่ะค่ะมื้อนี้ แล้วก็หลายคู่หลายคนก็น่าจะได้พักผ่อนอยู่ที่บ้านอีหล่าอุ๋งอิ๋ง ได้มีกิจกรรมร่วมกันอยู่หั่นล่ะค่ะพี่น้อง เพราะว่าถือว่าเป็น ถือโอกาสเป็นช่วงพักผ่อน เป็นช่วงพักผ่อนสำหรับมื้อนี้ ใส่เบิ่งคิวงานเพิ่น ใส่เบิ่ง หลังจากมื้อคืนนี่ 17 เนาะ อยู่ที่โรงเรียนโพธิ์วงศ์วิทยานี่ ขุนหาญ ศรีสะเกษ มื้อคืน 17 อ๋อ มื้อนี้เพิ่นว่างพอดีพี่น้อง แม่นตัวละนี่นั่น เป็นมื้อพักผ่อนของเพิ่นอีหลี ก็พักอยู่บ้านลูกสาวนี่แหล้วเนาะ เล่นกับลูกสาวแม่นบ่ เล่นกับอีหล่าอุ๋งอิ๋งอยู่บ้านนี่แหล้วนะคะ ก็น่าจะประมาณนั้นนะคะพี่น้อง รอบรั้วบ้านอุ๋งอิ๋ง เท่าที่สาวน้ำยืนตามเบิ่งประมาณนี้เด้อค่ะเด้อ ที่เห็นกันก็เว้าทั่วๆไปก่อน เพราะว่าเพิ่งเบิ่งคือกันพี่น้อง เพิ่งเบิ่งคือกัน ก็หลังจากขาดหายไปสักระยะหนึ่ง กลับมาก็ยังบ่ฮู้จักน้องวันใหม่เลยนะพี่น้อง ก็จนบ่ฮู้จักน้องวันใหม่ คือตอนที่น้องวันใหม่มาออดิชั่นนี่ สาวน้ำยืนบ่ได้เห็น บ่ได้เบิ่งนะคะพี่น้อง ก็พอดีมานี่ล่ะ เริ่มมาเฮ็ดข่าวอีก ก็เริ่มมาตามเบิ่ง ช่องหลักๆที่ตามเบิ่งก็ตามนำพ่อกานต์ชัยนะคะพี่น้อง ตามนำพ่อกานต์ชัย พ่อกานต์ชัยไปไสมื้อนี้ เมือบ้านแม่นบ่ พ่อกานต์ชัยเมือบ้าน ยังบ่ทันได้เบิ่งคลิปลาวอยู่มื้อนี้พี่น้อง ลาวน่าสิเมือบ้าน เออ นะ เห็นบ่ บ่เห็นลาวเด้ เดี๋ยวนะ เบิ่งหั่น เห็นแม่บี เห็นพ่อนนท์ เห็นช่อง เห็นพ่อนนท์ เดี๋ยวนะ บ่เห็น น่าจะเมือบ้านเนาะ พ่อกานต์ชัย แม่นบ่คะพี่น้อง น่าสิแม่นประมาณนั้นนะคะ รอบรั้วบ้านอุ๋งอิ๋ง และหลายคนก็ติดตามนี่ล่ะ ชีวิตของน้องวันใหม่แน่ ติดตามข่าวคราว ความเคลื่อนไหวต่างๆนะคะ โดยคำว่าเป็นตาหลุโตนว่าซั่นเนาะ ด้วยพ่อแม่เพิ่นแยกทางกัน คือว่านั่นล่ะ เส้นทางชีวิตเนาะพี่น้อง วัยส่ำนี้ 13 ปี วัยกำลังกินกำลังนอนจริงๆ กำลังอยู่ในวัยเรียน อยู่ในวัยเรียน แต่เพิ่นเลือกว่าซั่นเนาะ ได้ยินว่าเพิ่นเลือกที่จะมาเดินตามฝันผ่านเส้นทางของการเป็นหมอร้องหมอลำนะคะพี่น้อง เฮาก็ได้แต่ส่งกำลังใจนี่ล่ะพี่น้องคะ ได้แต่ส่งกำลังใจ หรือว่าผู้ใดมีกำลังซัพพอร์ต ก็ให้การซัพพอร์ตสนับสนุนเด็กน้อยผู้หนึ่งไปแล้วกันนะคะพี่น้อง ก็คือถือว่าความตั้งใจของเธอ ก็ถือว่าเต็มที่อยู่นะ เท่าที่สาวน้ำยืนได้มาติดตามช่วงนี้ล่ะนะคะ ก็ถือว่ามีความตั้งใจดีอยู่ คลิปนี้เอาเป็นรอบรั้วบ้านอุ๋งอิ๋งเพชรบ้านแพง เพิ่นเฮ็ดหยังแหน่มื้อนี้ ตามที่ว่ามานี่ล่ะเนาะ เดี๋ยวจั่งติดตามในคลิปอื่นๆแล้วกัน ฝากติดตามค่ะพี่น้อง ถ้าเป็นข่าวคราวเกี่ยวกับหมอร้องหมอลำจะเป็นดีเจสาวน้ำยืน อีสานออนซอน แต่ในส่วนของเฟซบุ๊กส่วนตัว ฝากพี่น้องไปกดติดตามนำ ก็เป็นความส่วนตัว แล้วก็จะเป็นคลิป AI มีอิหยังฝากตอนกัน ไปที่เฟซบุ๊กดีเจสาวน้ำยืนเด้อพี่น้องเด้อ นั่นอีกหนึ่งช่องทาง ฝากพี่น้องติดตาม ขอบคุณหลายๆที่มาพ้อกันพี่น้องคะ อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ